먹지. 우린 그냥 시켜 먹자. 얘들아 놀거 가져왔어. 나는 피리투피로, 나는 닌텐도. 그럼 형들은 이거 갖고 놀면 돼. 이 새끼야. 도대체 누가 잼민이야? 즐거운 소풍 즐거운 친구들. 피곤한 소풍 하고 싶은 내 친구들. 친구들과 이것도 하고 저것도 하고 난 행복해. 미친놈들이 이짓거리 하고 터짓거리 하고 난 행복해. 소풍 좀 제대로 하자. 비밀 얘기도 하면서 우정과 사랑이 피어나는 자리. 억지와 욕짓거리 싸대기 불신과 배신이 피어나는 자리. 우리 공놀이 한번 할까? 요. 하하하 재밌어. 우리 공놀이 한번 할까? 맙소사. 행복한 소풍 행복한 친구들. 열받는 소풍 뚝배기 겁나 깨버리고 싶은 친구들. 친구들과 이것도 하고 저것도 하고 난 행복하잖아. 얘들아 간식 가져. 길을 걸을 때는 땅을 스캔해야 한다. 혹시 돌풀이에 걸려 화를 당할지 모르니까. 택시 탈 때는 삼뚝 헬멧을 써야 한다. 뜬금없는 교통사고에 화를 당할지 모르니까. 친구야 왜 이렇게 개오바를 하는가. 어쩔 수 없어 운세를 무시했다 인생이 뒤틀릴지 몰라. 그렇다고 머리통에 삼뚝이라니 일상생활 가능하냐. 어떤 화를 당할지 모르니 철저하게 대비하는 거다. 택시에서 내려도 아직 헬멧을 벗지마. 화분이 내 머리 위로 떨어져 나의 뇌가 다칠지 몰라. 돈가스 먹을 때도 아직 경계를 풀지마. 누군가 음식이 단독의 생을 마감할지 모르니까. 네가 절친이라도 너에 대한 경계를 놓지 않아. 알고 보니 네 놈의 정체가 임포스터일지 모르니까. 네 놈은 개소리를 정성스럽게 하는구나. 그렇다면 너와 같은 날에 태어난 사람들 모두 부르는 의견은 한 말이냐. 소개팅이 추리닝이라니. 상대가 네 패션 보고 주선자에게 설명받고 너는 주선자에게로 킥을 맞는다. 댄디와 캐주얼 모든 괜찮으니 옷장에서 전투력을 높이길 바란다. 이 정도면 평타는 치는가. 나봉이 쉽게는 받을 만한 패션이다. 막상 소개팅에 오니 아무 말도 못하겠다. 아무 말이나 일단에서 분위기를 아름답고 슬기롭게 풀어봐라. 첫눈에 반했습니다. 좋아 사귀어주세요. 네? 미친놈아 급발진을 하면 어떡하는가. 제가 했던 말은 쌉소리니 무시하세요 하하. 사실 무슨 얘기를 꺼낼지 몰라. 주둥이가 혼자 다이브를 뛰었군요. 갑자기 초면에 고백을 받다니 얼등이 없는 상황이군요. 약간 노라이신 것 같네요. 갑자기 분위기 좋아 보이네. 지금이 기회인 것 같다. 그녀가 한바 웃는다. 아니야 기회 아니니까 절대로 엑셀을 밟아서는 안 된다. 첫눈에 반했습니다. 좋아 사귀어주세요. 네? 미친놈아 급발진을 하면 어떡하는가. 맞다고 말했는데 왜 자꾸 스포하려 하나. 너의 입을 꿰매거나 제 입을 붙여야 하나. 주둥이가 문제일까 너의 뇌가 문제일까. 스포하지 않은 두명이 있는 걸까 아님 그냥 도라일까 너. 개봉 전에 예매하고 스포일도 차단하고 요가하고 명상하며 블랙커피 마시면서 맘 편하게 카톡을 들여다본 그 순간 스브르무 스포충아. 스포하지 마 이 새끼야. 우발적인 행동이든 계획적인 행동이든 파괴하기 분명하다. 넌 내게 뇌절을 시전했다. 예상 못한 방법으로 어떻게든 스포한다. 스포하지 않은 중간병이 있는 걸까 아님 그냥 도라일까 너. 아침이에요 일어나요. 해가 낮아질 땐 노려보잖아요. 또 저자고 후회를 반복하는 듯 하지 말고 얼굴에 찬물을 끼얹으세요. 지금 일어나지 않으면 더 깊게 잠이 들게 되고 5분 10분 하다가 2시간을 쳐자게 되고 상사에게 전화 오면 부모님이 아프시단 거짓말을 하게 되고 부모님께 너는 불소통 효자가 될 것이다. 지금 깨지 않으면 넌 아침부터 스트레스 받고 괜히 누군가에게 짜증의 감정 보이게 되며 짜증받은 누군가는 내게 감정을 쏟게 되고 너에 대한 목소리만 깊숙이 다짐하게 된다. 지금 깨지 않으면 넌 아침밥 못 먹게 되고 아침밥 먹지 못한 너는 생체 리듬 깨지게 되면 너의 몸의 장기들이 내게 불만 품게 되고 몸에 알 수 없는 건강적 신호가 퍼지게 된다. 아침이에요 일어나요. 해가 낮아질 땐 노려보잖아요. 5분 10분 더 잡았자 네 인생에 뭐가 남죠. 지각해서 인성 문제가 남겠죠. 줄 수 있지 안 그래 야쿠야? 그래 뭐 몇 명이나 된다고. 하이 망했군. 띵.
일단 사주기로 했으니까 담아볼까? 그래 누가 봐 주스바 돼지바 사반바 사탕바 수박바 흘란바 캔디바 형 나는 스쿠려봐 언니 나는 부석봐 그래 일단 골라 형 누나 팀워 누크바 빙빙바 혼유도 담아 브라보콘 월드콘 구구콘 슈퍼콘 내가 또 구엔 그거 보갈 메로나 호두마루 팝비꼬 형 누나 팀워 난 토마토마 찰옥수수 난 또한 난 서주와이 소주 이게 다 얼마야 난 비비비 난 뽕따 형 누나 팀워 이렇게 둘의 지갑은 털리게 돼 소위탄의 새겨보이 설레이 목돈의 와이드 바디 국화빵엔 초 이걸 다 먹어본 내 인생 원품 미쳤다 빨래 젤로 좋아 블랙고 초코퍼지 더블 비앙코 유맘대야 만나 이걸 다 먹어본 내 인생 오픈 미쳤다 아직도 담을 거 더 있나? 형 누나 땡큐 형 누나 나샤성 누나 시원하게 잘 먹을게 오빠 언니 오빠 언니 아리가또 형 누나 피 같은 건 다 있을게 친구야 안부 전해도 될까 너를 기다린 지 꼬박 4시간 혹시 아직 꿀잠 자는 거라면 너는 정말 뒤졌다 친구야 곤란한 상황이니 핸드폰 변기통에 빠뜨렸거나 절벽에 등반하고 있는 거라면 그래도 넌 뒤졌다 카페에 앉아 창밖을 보니 해가 지고 벌써 아름다운 별이 떴어 몇 시간이나 널 기다린 걸까 너는 진짜 뒤졌다 계속 앉아있기 눈치 보이니까 아메리카노만 7잔을 마셨단다 풍미가 아주 좋은 걸 떠났어 일단 너는 뒤졌다 네가 용서받기 위해서는 하당한 이유 필요해 외계인에게 납치당한 정도 아니라면 너는 진짜 뒤졌다 네가 용서받기 위해서는 합리적 이유 필요해 앞에 사장님은 마감을 준비해 너는 진짜 땡 자 이제 세배한다